미토콘드리아가 좋아하는 그 마른 장작의 의미를 설명해 드리겠습니다. 어차피 그 마른 장작은 그 땔감이에요. 거기 보면 우리가 가공식품을 먹든 마트 음식을 먹든 빵을 먹든 라면을 먹든 정제탄수화물을 먹든 간에 무기질 있죠? 그 다시마 미역 그런 부분들을 김 같은 걸 첨가해서 인체 농도 7.35에서 7.45만 맞춰주면 그게 마른 장작이 됩니다. 거기에 조금 더 기여하는 것은 뭐냐 그러면 이제 저기 있죠. 운동도 첨가하면 좋고 스트레스 없는 것도 첨가하면 좋고 그 다음에 또 음식 과식하는 것보다 덜 먹는 게 그게 마른 장작의 의미가 됩니다. 그죠? 그 의미를 알면 되고요. 젖은 장작은 뭐냐 하면은 그 반대죠. 이제 운동을 안 하게 되면 거기에 대해서 근데 운동 안 해도 그 인체 농도 맞추면 되긴 해요. 그죠? 그러면 마른 장작이 되는데 젖은 장작으로 가는 그 비유가 운동 안 하는 경우, 비만인 경우, 그 다음에 밥을 잘못 먹어서 산성식품, 그죠? 라면하고 빵을 먹었는데 대신에 다시마, 미역, 이제 김 그런 걸 안 먹었을 경우, 그죠? 칼륨 부족으로 해서 세포가 산성화되면은 그 젖은 장작이 돼서 활성산소 나오고 노폐물도 많이 나오고 활성산소가 많이 나오다 보면 이제 혈관 자극하고 그게 이제 뇌경색 이제 뇌혈관 질환들 다 연관돼 있어요. 그래서 여러분들은 인체를 항상 마른 장작으로 만들려는 노력을 하시면 다 건강하실 겁니다. 그게 마른 장작의 의미입니다. 이상입니다.